చలికాలం రాగానే ముందుగా ఎఫెక్ట్ అయ్యేది చిన్నపిల్లలు. సర్ది అని, దగ్గు అని ఊరికే సిక్ అవుతూ ఉంటారు. అలాంటి టైమ్స్‌లో ఒక టైం మెడిసిన్ వాడి, ఇంకొక టైం ఇలాంటి హోమ్ రెమెడీస్ యూజ్ చేస్తూ ఉండాలి. సో, ఫస్ట్ అయితే సర్ది, దగ్గు కోసం నేను ఒక అల్లం తీసుకొని, అందులో కొంచెం తులసి ఆకు, ఇంకా మిరియాలు వేసేసి మంచిగా దంచుకొని అది వాటర్‌లో వేసేసినాను. ఒక 5-10 మినిట్స్ వరకి మూత పెట్టేసి బాయిల్ చేసి ఇంకా స్ట్రెయిన్ చేసుకోవడమే. చాలా బాగుంటుంది ఇది. అంటే కొంచెం వేడి ఉన్నప్పుడే పిల్లలకి ఇవ్వాలన్నమాట. సో, ఈ వాటర్‌ని వేస్ట్ చేయకుండా మీరు అదే వేడి చేసి మళ్ళీ ఇచ్చేయచ్చు. లేదంటే అందులోనే మీరు చాయ్ చేసుకోవచ్చు. చాలా బాగుంటుంది. హెల్తీ కూడా. అండ్ ఈ మధ్య మేమింకా షుగర్ కొంచెం తక్కువ చేసేసినామన్నమాట. చాయ్‌లో కూడా జాగరీ పౌడర్ యూజ్ చేస్తున్నాము. సో, ఈ ఏమంటారు ఇట్లా చేస్తూ అండ్ ఇంకొకసారి మనం అల్లం గ్రేట్ చేసి దాని జ్యూస్ తీసేసి హనీతో ఇస్తే కూడా చాలా ఎఫెక్టివ్గా ఉంటుంది. పెప్పర్ మిల్క్ కూడా ఇవ్వచ్చు. సో, వీడియో కనుక యూస్ఫుల్ అనిపిస్తే లైక్ చేయండి అండ్ షేర్ కూడా చేయండి. బాయ్.